นี่คืองานเลี้ยงผีหมอ บ่แม่นเนาะ เลี้ยงผีหมอกะแม่น คุ้มเมียผู้ใหญ่ขมูลในมื้อนี้อยู่บ้านโคกสะอาด ตำบลตาดเด้ คุ้มเพิ่นเด้ เพิ่นมือดีเนาะ เลยเอาให้แม่ลืมมาคุ้มในมื้อนี้ นี่แหละคือการคุ้มผีหมอ อยู่บ้านโคกสะอาด ตำบลนาตาดนะ มื้อนี้เขาเจ้าใช้เครื่องเสียงอลังการงานสร้างเลยมื้อนี้ นี่แหละการคุ้มผีหมอ เมียผู้ใหญ่ขมูลบ้านโคกสะอาดนะมื้อนี้ ข้าปานคำพาชม เอาเรื่องจริงผ่านจอมาให้เบิ่งเนาะ ตอนบ่ายตอนบ่ายเด้มื้อนี้ ข้ามาตอนบ่ายเด้ เจ้าว่าตอนเช้าคือบ่มา เวลาภารกิจข้าปลูกมันนี่ ปลูกมันมื้อนี้ มาตอนบ่ายเนาะ มาช้าดีกว่าบ่มาเด้ ข้าถ่ายเวลาเดียวกัน การพากย์ก็คือสองกล้องได้ถ่ายเวลาเดียวกันได้นี่ อยู่งานเลี้ยง งานคุ้มผีหมอ ผีหมอเมียผู้ใหญ่ขมูล บ้านโคกสะอาด ตำบลนาตาดเลย เพิ่นบ่อยู่ดีมีแฮงเนาะ ก็เลยใช้แม่ลืมมาคุ้มมาได้มื้อนี้ คุ้มลงได้บ่แล้ว ฮ้อนแล้วโอ้ ฮ้อนแล้วโอ้ เมียผู้ใหญ่ขมูลเลย ป้าจอน ป้าจอนได้ ภาพข้าปานคำมาละ ข้าปานคำปัจจุบันนี้ได้ อยู่บ้านโคกสะอาด ตำบลนาตาดนี่ล่ะ ตอนบ่ายมาอีกเลย ได้มาถ่ายคอนเทนต์เนาะ ข้าปล่อยคลิปไปแล้วว่าตอนบ่ายสิมาถ่ายทำผีหมอ เพื่อนผู้ใหญ่ขมูล มาคุ้มผีหมอ เมียผู้ใหญ่ขมูลเนี่ยเขาเจ้าเอามาเหยาเลยล่ะ วันนี้ผีมันลงกว่านี่ ก็เลยชุดใหญ่ไฟกระพริบเนาะ เขาเจ้าเอาเครื่องเสียงมาเลย มาคุ้มแล้ว มันก็เลยเป็นแบบนี้ล่ะ นี่แหละคุ้มผีหมอ เมียผู้ใหญ่ขมูลล่ะ นี่แหละคุ้มเมียผู้ใหญ่ขมูลล่ะ ข้าพาน้องคำพาชม เอามาให้เบิ่งเรื่องจริงผ่านจอล่ะ